హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఈరోజు మనకి కంపెనీ ఆఫ్ ఉండే, సో బండి బయటికి తీసాము. సో బండి అట్లానే ఉంది, మనం చూడొచ్చు మీరు. డస్ట్ ఇట్లా ఉంది, బండి మనం ఏం క్లీన్ చేయం. సో ఇప్పుడు మంత్లీ ఒకసారి మనం వాషింగ్ చేపిస్తాం, ఎందుకంటే డైలీ యూజ్ చేయం కాబట్టి. సో మనం చూడొచ్చు మీరు. ఎగ్జాస్ట్ ఒకసారి వినండి ఫ్రెండ్స్, ఎందుకంటే లాస్ట్ టైం కూడా క్లియర్గా లేదు ఆ వీడియోలో. సో మీరు ఎగ్జాస్ట్ ఒకసారి వినండి క్లియర్గా. సో మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.